마지막 곡은 해바라기의 이젠 사랑할 수 있어요라는 선곡을 했습니다. 두 분에게 딱 맞는 노래네요. 젊었을 때 물론 각자 첫사랑도 해봤고 다 실패하고 이렇게 뒤늦게 만나서 다시 사랑할 수 있다는 게 너무 좋고 그 노래를 제가 또 개인적으로 많이 좋아하는 노래라 이젠 사랑할 수 있어요. 해보겠습니다. 알겠습니다. 두 분의 음악 두 분의 꿈 응원하겠습니다. 감사합니다. 승자의 주머니에는요 꿈이 들어있고 패자의 주머니에는 욕심이 들어있다고 합니다. 여러분의 주머니에는 과연 뭐가 들어있을까요? 자 이젠 사랑할 수 있어요. 청해 들으면서 다음 이 시간에 찾아뵙겠습니다. 고맙습니다. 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 나는 지금껏 어둔 밤을 헤맸어요 여태 지워야 할 기억이 너무 많았어요 오늘 난 실어버린 마음 구석에 사랑의 불씨를 담겼어요 이제 다시 이제 다시 사랑할 수 있어요 이제 진정 이제 진정 웃을 수 있어요 방금 하신 얘기는 그 눈끼리 아쉬워 그대 곁에서 벌벅 떠날 수는 없어요 떠날 수는 없어요 소나들 아쉬워 그대 곁에서 벌벅 extraordinaire 이리와 함께 감사드립니다 한글자막 by 한효정